자, 노래 부르자. 시작! 생일 축하합니다. 생일 축하합니다. 크게! 사랑하는 생일 축하합니다. 후! 후! 우와! 아, 빡이가. 기도해, 기도. 자! 야, 너무 잘못한 것 같아. 딱 기도는 이렇게 눈 감고 딱 하는 거야. 야! 고마워요. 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 자, 이거 봐봐. 이게 신기하지? 이게 다 뜯으면 다 양말이다? 대박, 이게 양말이야. 이게 다 양말이다? 이제 신어보자. 누나들 봐봐, 누나들 봐봐. 우와, 양말 잘 신다. 누가 누가 이렇게 잘 신지? 보자, 보자, 보자. 우와, 수아 양말 엄청 잘 신네. 우와, 수아야. 우와, 누나봐봐, 누나 양말 신는 거 봐봐. 우와, 철아 잘 신는다. 하파이크 이렇게 잘 신어, 그래서. 아, 빡이. 빡이도 신어. 아니, 누나 도와줘. 누나들이 양말 한쪽씩 씻겨줘. 누나들이 씻겨줄게, 일로 와. 이렇게 하는 거야? 이렇게. 양말 이렇게 하는 거야? 응. 우와, 봐봐. 진짜 잘한다. 설화야, 수아 엄청 잘한다. 안녕하세요. 양말 엄청 잘 신게 준다. 양말 엄청 잘 신게 준다. 양말 잘 신게 준다. 수아라, 왼쪽. 수아라, 왼쪽. 수아라, 왼쪽. 우와, 대박아. 너는 좋겠다, 양말 신게 좀. 누나들까지 신게. 우와, 설화야, 너는 양말 신게 때 눈빛도 참 좋아. 우와, 설화야, 너는 양말 신게 때 눈빛도 참 좋아. 사랑해. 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 삼촌들 하나 주세요. 이거는 원래 다 나눠서 가지는 거야. 양말이요. 양말이요. 감사합니다. 저기 삼촌들, 양말이요. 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 사랑해. 사랑해.